హాయ్ హలో నమస్తే. ఈరోజు అయితే రెగ్యులర్ వర్క్ స్టార్ట్ అయింది. ఈ కార్ వచ్చేసి పార్కింగ్ యార్డ్లో 2-3 ఇయర్స్ నుంచి ఇక్కడనే పార్క్ చేసి ఉంచాం. దీన్ని ఎవరు యూజ్ చేయడం అయితే లేదు. దీని పార్ట్స్ ఓన్లీ స్పేర్ పార్ట్స్గా యూజ్ చేసాం. ఈరోజు ఈ వెహికల్ని వర్క్షాప్కు తీసుకెళ్ళాలి. ఇక్కడికి వచ్చి చూస్తే బ్యాటరీ లేదు. బ్యాటరీ పెట్టినాం, తర్వాత స్టార్ట్ అవ్వడం లేదు. ఎందుకంటే లాంగ్ టైం నుంచి ఉంది కదా ఈ వెహికల్. స్టార్టింగ్ ప్రాబ్లం అనుకున్నాం ఫస్ట్ అయితే. 2-3 టైం ట్రై చేసిన తర్వాత కూడా స్టార్ట్ కావడం లేదు. తర్వాత దీని ప్రాబ్లం వచ్చేసి డీజిల్ పంప్ ప్రాబ్లం ఉంది. దానికి పవర్ అయితే రావడం లేదు. డీజిల్ పంప్ అయితే చేంజ్ చేసినాం. వేరే బండి తీసుకొచ్చి చేంజ్ చేసాం. కానీ దాని మేల్ ఫీమేల్ పిన్ డిఫరెంట్ ఉంది. దాని సాకెట్ అయితే సాకెట్ డిఫరెంట్ ఉండడం వల్ల దాన్ని డైరెక్ట్ కేబుల్ కట్ చేయడం అయితే లేదు. ఒక పిన్ నుండి తీయడానికి ట్రై చేశా కానీ కుదరలేదు. ఆ వైర్ కట్ చేసి ఆ వైర్ నుండి ఒక వైర్ జంపర్ ఇచ్చాను బ్యాటరీకి అయితే జంపర్ ఇచ్చడం జరుగుతుంది. ఇప్పుడు ఆ వైర్ తీసుకొని దానికి కనెక్ట్ చేస్తున్నా. టెంపరీ గురించి, ఓన్లీ టెంపరీ స్టార్టింగ్ కోసం. మళ్ళీ దాని పార్ట్స్ ఒరిజినల్ వచ్చేస్తే దానికి సేమ్ ఫిక్స్ చేసి ఉంటుంది కాబట్టి అందుకోసమే ఆ వైర్ కట్ చేయాలి. ఇప్పుడు అది తీసుకొని బ్యాటరీ పవర్కి ఇస్తున్నా. అంటే ఫ్యూల్ పంప్ డైరెక్ట్ ఆన్ అయిపోద్ది. వర్క్షాప్ దాకా వెళ్ళాలా నేను తీసుకొని, దాని గురించి డైరెక్ట్ ఇస్తున్నా. తర్వాత సెల్ఫ్ స్టార్టింగ్ ప్రాబ్లం, సేమ్ ప్రాబ్లం. సెల్ఫ్ కొట్టా, అవ్వడం లేదు. తర్వాత ప్రాబ్లం వచ్చేసి సిఆర్సి తీసుకొచ్చి కొద్దిగా సిఆర్సి యూజ్ చేసిన, కానీ యూజ్ చేయొద్దు. కానీ నాకు ఇప్పుడు వర్క్షాప్ దాకా పోవాలి కాబట్టి దాన్ని యూజ్ చేశాను. సిఆర్సి కొద్దిగా మరీ టూ మచ్ కొట్టినా ఎక్కువ రేస్ అయిపోతుంది వెహికల్. ఫుల్ వైబ్రేషన్ సౌండ్ ఎక్కువ అయిపోద్ది. కొద్దిగా కొట్టాలి స్టార్టింగ్ ప్రాబ్లం ఉంటే. తర్వాత అయితే ఇప్పుడు సెల్ఫ్ స్టార్ట్ అయింది. ఇప్పుడు దీన్ని అయితే వర్క్షాప్కు తీసుకెళ్ళాలా. కాకపోతే ఇది ఓల్డ్ వెహికల్. ఇది వచ్చేసి నాకు తెలిసి అయితే 2012 మోడల్ బండి. కంపెనీలో అన్నీ ఓల్డే ఉంటాయి కాబట్టి దీన్ని వర్క్షాప్కు తీసుకెళ్తాను ఇప్పుడు.